नमस्कार सकल के हेलो एवरीवन, नमस्ते सभी को, गुड इवनिंग टू ऑल ऑफ यू। आप सभी लोगों का एग्ज़ाम कैसा रहा है आज के, आप लोग कमेंट बॉक्स में ज़रूर बताएं। और अभी मैं प्लेटफॉर्म में हूँ, एनटीपी में। ट्रेन है मेरे रात 12 बजने के बाद। लास्ट 7 दिन से मैं घर से बाहर हूँ। कल सुबह जाकर घर पहुँचूँगी। बाय द वे, बहुत सारे डिफ़िकल्टीज होते रहते हैं लाइफ में, लेकिन दिस इज़ यही लाइफ है। तो आज के एग्ज़ाम के पेपर के बारे में हम एनालिसिस कर रहे हैं। तो बेंगली हिंदी दोनों लैंग्वेज में बातें करेंगे। आज के আমরা বাংলা হিন্দি দুটো ভাষাতে কথা বলবো। অনেক কিছু আওয়াজ আছে, তারপর আমি আছিও, কিন্তু একটু অ্যাডজাস্ট করে তোমরা দেখে নিও। আমি এক্সাম রিভিউ পেপার 1 পেপার 2 নিয়ে একটু রিভিউ দিচ্ছি। तो प्रथमत होच्छे जे আমরা প্রথমে বাংলায় বলি, তারপর হিন্দিতে বলছি। पहले हम लोग बंगाली में बोलते हैं, फिर हिंदी में बोल रहे हैं, ठीक है। और फटाफट से देते हैं 10-20 मिनट के अंदर एग्जाम रिव्यू। तो प्रथम অবশ্যই তার আগে লাইক কমেন্ট শেয়ার এবং সাবস্ক্রাইব করে সঙ্গে থাকুন, আর বেল আইকনকে প্রেস করে রাখুন যাতে করে কোনো রকম কোনো আপডেट्स मिस ना হয়। ज़्यादा से ज़्यादा लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिए और जुड़े रहिए इस लिटरेचर के साथ। प्रचुर परिमाणे लाइक कमेंट शेयर এবং सब्सक्राइब करना देखते থাকুন इस लिटरेचर। प्लीज डू लाइक कमेंट शेयर एंड सब्सक्राइब टू इस लिटरेचर एंड हिट द बेल आइकन सो दैट यू नेवर मिस एन अपडेट्स। तो शुरू করছি আমরা। প্রথমত পেপার 1 পেপার 2 প্রশ্ন ছিল মডারেট টু ডিফিকাল্ট, মানে আমরা বলবো মোটামুটি থেকে কঠিনের দিকে গেছে। পেপার 1 পেপার 2 দুটোই কীরকমভাবে, তার মধ্যেও বলি। পেপার 1 এর কথাটা বলি। ডেটা ইন্টারপ্রিটেশন ইজি ছিল, সহজ ছিল। তারপর রিডিং কম্প্রিহেনশনও সহজ ছিল। তারপর হচ্ছে কিছু প্রশ্ন প্রিভিয়াস ইয়ার কোয়েশ্চেন থেকে কিছু জানা ছিল, মানে ব্যাপ্তি, তারপর হচ্ছে বিরুধা, মানে মিডল টার্ম, কপিউলা, লজিক্যাল রিজনিং, ইন্ডিয়ান লজিক থেকে 3টে প্রশ্ন ছিল। আমাদের ইংরেজির পেপারে বিকেলে শিফটের কথা বলছি। তারপর স্কোয়ার অফ অপোজিশন থেকে বা প্রফিট লস থেকে প্রশ্ন আসেনি। একটা কম্পাউন্ড ইন্টারেস্ট থেকে প্রশ্ন এসেছিল। তারপর হচ্ছে গিয়ে আমাদের আরও কিছু, মানে যতটুকু মনে পড়ছে আমি বলছি। তারপরে আমাদের প্রশ্ন পেপার 1-এ কয়েকটাই আমরা পেয়েছি, যেটা আর কি মানে যারা পড়েছে। আর হ্যাঁ, একটু তো, আর আমি বলেছিলাম পেপার যদি কঠিন হয় গোটা ভারতবর্ষের সমস্ত ছাত্রছাত্রীর জন্য কঠিন হবে, বা মডারেট হলে সবার জন্য, ইজি হলে সবার জন্য। তো শুধু আমার জন্য বা তোমার জন্য বা আপনাদের জন্য নয়, সবার জন্য। তো এই হচ্ছে পেপার 2 ইংলিশের কথা বলবো। ইংলিশে MLA 9th এডিশনের কথা আমি 2024-এর অফলাইন পেপার সলভ করিয়েছিলাম। বারবার বলেছিলাম 2-3টে প্রশ্ন আসবে, এসেছে। এবার একটু ঘুরিয়ে প্রশ্নটা করা হয়েছে। আগে আমাদের এক্সাম্পল দিত অথরের টাইটেল বা সারনেম, তারপর নেম, তারপর কমা, ফুল স্টপ, তারপর পাবলিকেশন হাউস, পাবলিকেশন ডেট, ইয়ার, এই যে থাকে এগুলো। তো এখানে আমাদেরকে বলা হয়েছে প্রথমে কমা থাকবে নাকি কি থাকবে, মানে একটু ট্রিকি মনে রাখাটা। কিন্তু যারা খুব মনোযোগ দিয়ে এগুলো মনে রেখেছে ডেফিনেটলি তারা পারবে। 2 থেকে 3টে প্রশ্ন আমরা MLA 9th এডিশনে দেখেছি, তার মানে 4 থেকে 6 নাম্বার। আর হচ্ছে পেপার 1 থেকে পেপার 2 এর ক্ষেত্রে আর বলবো, পেপার 2 এর ক্ষেত্রে আমরা দেখেছি কিছু ক্রোনোটপ, তারপরে ক্রোনোটপ থেকে এসেছিল, মানে মিখেল বাকটিন, তারপর হচ্ছে গিয়ে দেরিদা, তারপর হচ্ছে কি যেন নম চমস্কি, তারপর হচ্ছে এসেছে কিছু প্রশ্ন। আর কিছু প্রশ্ন কনসেপচুয়াল, মানে আমি বলে দিয়েছিলাম গতকাল তোমাদের, যারা পরীক্ষা দিতে যাচ্ছ প্লিজ একবার 1 থেকে 150 নাম্বার প্রশ্ন অবধি যাবে, গিয়ে দেখবে যে প্রশ্নটার ধাঁচ কেমন, 1 লাইনার প্রশ্ন নাকি 1 থেকে 50-এর মধ্যে প্রশ্নগুলো একবার চটপট করে দেখে নেবে 1-2-3 মিনিটে, যে প্রশ্নগুলো কি ডেসক্রিপটিভ। কারণ প্রশ্ন পড়তে যদি বেশি সময় লাগে তাহলে কিন্তু আমাদের অসুবিধে হয়ে যায়। পরবর্তীতে সব প্রশ্ন 150টা প্রশ্নের তো সলভ করতে হবে। আর প্রশ্ন শুধু আমি বলবো না যে সেট আপটা খুব ট্রিকি ছিল এবং কিছু মানে কিছু জানা ছিল, কিছু অজানা ছিল। তার মাঝখানে কোয়েশ্চেনের যে সেট আপ, আমরা শুধু মনে করি এই বিষয়টা আমার পড়া নেই তার জন্য পেপার কঠিন, আমরা মনে করি এই বিষয়টা আমার পড়া আছে তার জন্য পেপার সহজ, কিন্তু সবটা এটার উপর নির্ভর করে না। কোয়েশ্চেনের যে সেট আপ, কোয়েশ্চেনের যে প্যাটার্ন, এই যে একটা কোয়েশ্চেন একটুখানি মানে 1-1.5-2 লাইন, পরে একটা কোয়েশ্চেন পুরো মানে 15টা লাইন পড়তে হচ্ছে, 10টা 8টা 15টা লাইন পড়তে হচ্ছে, এখানে কিন্তু টাইম কনজিউমিং। ওই যে পড়তে পেপারের কোয়েশ্চেনের যে লেন্থটা ধরে রাখা, একটা কানেকশন যে বানিয়ে রাখা, সেটা কিন্তু আমরা হারিয়ে ফেলি, যার জন্য কিন্তু জানা প্রশ্ন, খুব সহজ প্রশ্ন ভুল করে ফেলি। এবং ডেফিনেটলি আমিও আজকে এরকম কিছু সিলেবাসটা একটু ডেফিনেটলি করে এসেছি। আফটার রেজাল্ট, আফটার আনসার কি আমরা জানতে পারবো কার কটা কি ঠিক হয়েছে, ভুল হয়েছে। যাই হোক, যে এর পাচ্ছি না পাচ্ছি জানি না, কিন্তু এটুকু বলতে পারি যে হ্যাঁ, আমি গতকাল বলেছিলাম প্রশ্নটা এক ঝলকে তোমরা দেখে নেবে। ওটা যারা শুনেছে, যারা কাজে লাগাবে, যারা জানে, যারা করেছে, তারা ডেফিনেটলি ওর থেকে কিছু তো বেনিফিট পেয়েছে। আর কোয়েশ্চেন পেপার যতই ইজি হোক, যতই ডিফিকাল্ট হোক, 1 থেকে 150 মানে টোটাল 150টা প্রশ্নে গ্রিন কালার মানে সবুজ সংকেত দিয়ে আসতে হবে, যাতে করে আমাদের নাম্বারটা আমরা পাই। মানে আন্দাজে লেগে গেল, কারণ দেয়ার ইজ নো নেগেটিভ মার্কিং, তো আমরা কেন ছাড়বো, তাই না? আর পেপার 2 এর ক্ষেত্রে অনেক কিছু মনে পড়ছে, বলে ইন্ডিয়ান থেকে যেরকম আমরা 2-3টে প্রশ্ন দেখেছি। তারপর হ্যাঁ,
একটু কনসেপচুয়াল বেশি ছিল, টেক্সট বেসড ছিল, কোটেশন ছিল, কনটেক্সচুয়াল মানে কনসেপচুয়াল অ্যান্ড কনটেক্সচুয়াল ছিল। তো এইভাবে পড়তে হতো। I can say everyone will say that definitely today's paper was moderate to difficult and yes paper 1 paper 2 both যখন আমরা কম্বাইন করছি দুটোর কনক্লুশন কি দাঁড়াচ্ছে, দুটোর কনক্লুশন এটাই দাঁড়াচ্ছে যে পেপার মডারেট থেকে ডিফিকাল্ট মানে একটু টাফ ছিল কোয়েশ্চেন পেপার। তো এখন আমরা চলে যাচ্ছি হিন্দিতে। তো এই অবধি আজকে আমার থাকছে, আমিও প্রচুর ক্লান্ত, 7 দিন ধরে বাড়ির বাইরে আছি, আগামীকাল ফাইনালি বাড়িতে গিয়ে পৌঁছবো। তবু চেষ্টা করছি তোমাদের বা নিজের মনটাও হালকা হবে তোমাদের সাথেও শেয়ার করার। তো লাস্টে একটা কথা বলবো, যাদের পরীক্ষা আগামীকাল 28 তারিখ 29 তারিখ আছে, গেম চেঞ্জার মানে আমি এটা বলবো যে গেম চেঞ্জার হতে চলেছে। যদি যে কোনো সাবজেক্টের যে প্রশ্ন মানে পরীক্ষা যে বাকি আছে তাদের জন্য একটা আমি বোনাস টিপস দেবো, সেটা হলো যে পেপার 1-এর ডেটা ইন্টারপ্রিটেশন, রিডিং কম্প্রিহেনশন 5টা 10টা প্রশ্ন, 10 × 20 নাম্বার। পেপার 2-তে আমাদের তো ইংলিশে থাকে 5টা পোয়েট্রি থেকে আর 5টা প্যাসেজ থেকে। তো পোয়েট্রি প্যাসেজ মিলেই 20টা প্রশ্ন, 20 × 40টা নাম্বার। সরি ফর দিস ইন্টারাপশন বাট আই কান্ট ডু নাথিং রাইট নাও, আই এম সো সরি বাট প্লিজ অ্যাডজাস্ট। সো 20টা নাম্বার মানে যদি কেউ তুলে নিতে পারে, লুফে নিতে পারে 40টা নাম্বার, 20 × 40, 20টা প্রশ্ন 40 নাম্বার, তাহলে আমি বলতে পারি তারা কোয়েশ্চেন ডিফিকাল্ট হওয়া সত্ত্বেও হওয়ার পরেও তারা অবভিয়াসলি নেট জেআরএফ ক্র্যাকের দিকে অনেকটা এগিয়ে যেতে পারে। যেরকম আমি বোকামি করেছি, বোকামি বলতে টাইমের জন্য হয়েছে ওটা আমারও, মানে ডেটা ইন্টারপ্রিটেশন ইজি ছিল, লাস্টের দুটো পার্সেন্টেজ ক্যালকুলেশন, একটা ডিফারেন্সের অ্যাভারেজ আর ক্যালকুলেশন, ওটা আমি হাতে করতে পারিনি, আন্দাজে ঢিল মেরে দিয়ে চলে এসেছি। ওটা যদি হাতে মানে বাকি 3টে হাতে করেছি, এই দুটো যদি হাতে করে সলভ করতাম তাহলে আরও মানে 2 × 4 নাম্বার আরও একটু কনফিডেন্সটা আরও ভালো থাকতো আর কি, কনফিডেন্ট আর লেভেলটা আর একটু ভালো থাকতো। যাই হোক, জানি না কী হবে, যা হয়েছে ওটা নিয়ে ভেবে আর মাথা নষ্ট করে বা কোনো রকম খারাপ টেনশন বা কোনো রকম খারাপ পেয়েও লাভ নেই, যা হবার তা হয়ে গেছে, এটাই বলার। আর টিপস হলো এটাই, আগামী দিনে যাদের পরীক্ষা আছে পেপার 1 পেপার 2 যাই আছে, যদি তোমাদের অন্য ইংলিশ ছাড়া অন্য সাবজেক্টে কোনো প্যাসেজ, পোয়েট্রি প্যাসেজ, স্ট্যান্জা, তো আমাদের তো পোয়েট্রি থাকে, তো এরকম যদি কারো থেকে থাকে কোনো প্যাসেজ টাইপের কোয়েশ্চেন, তারা প্লিজ তোমরা যাই করো না কেন তোমরা একটু প্লিজ করবে কী বলো তো, তোমরা একটু ওগুলোতে একটু ফোকাস করবে, একটু সময় নিয়ে সলভ করবে, কারণ একটু ভয় পেয়ে না পেয়ে ঘাবড়ে না গিয়ে সলভ করলে তোমাদের ওখান থেকে যদি নাম্বার 20 তারপর 25, 30, 40 নাম্বার ক্যারি করতে পারো বা পারেন, তাহলে অনেকটা অ্যাডভান্সে থাকবেন। এখন আমি চলে যাচ্ছি হিন্দিতে। तो आप सभी लोगों का एग्ज़ाम कैसा, তোমাদের সবার एग्ज़ाम কেমন থাকলো তোমরা कमेंट बॉक्स में जानिए। तो आप सभी लोगों का एग्ज़ाम कैसा रहा आप लोग कमेंट में बता सकते हो। और मुझे यही कहने आज पेपर 1 और पेपर 2 दोनों मिला के मॉडरेट टू डिफ़िकल्ट, येस वी कैन कंसिडर इट इज़ टफ पेपर, नॉट सो मच येस टफ बट मॉडरेट टू डिफ़िकल्ट मीन्स थोड़े जान पहचान थे, अननोन थे, लेकिन सबसे ज़्यादा इंपॉर्टेंट रोल जो है, मैंने yesterday को कही थी 1 नंबर से 150 नंबर क्वेश्चन को प्लीज़ आप लोग अवॉइड मत करिएगा और उसको थोड़ा देख लीजिएगा, क्या ये डिस्क्रिप्टिव टाइप का क्वेश्चन है या फिर ऑनलाइनर क्वेश्चन है, क्योंकि क्वेश्चन के ये तो पता है कि जो पता है उसके आंसर है पता है, जो नहीं पता है वो डिफ़िकल्ट हो जाता है, जो पता है वो ईजी बन जाते हैं, लेकिन बीच में एक ब्रिज बन जाता है, वो है कि आप लोग पता है वो है आप लोगों का एग्ज़ाम क्वेश्चन पैटर्न। अगर एक क्वेश्चन 1 लाइनर 2 लाइनर में है, 2 लाइनर में है तो हो गए, लेकिन एक क्वेश्चन को पढ़ने में 5, 10, 15 लाइन पढ़ने लगे हैं, अब हम लोग जो कनेक्शन क्रिएट करते हैं वो बीच में रुक जाती है, इतने ज़्यादा बड़े क्वेश्चन होने की वजह से। स्क्रीन में देख के हमारे दिमाग हर टाइम काम नहीं करते हैं, लेकिन ठंडे दिमाग से काम करनी पड़ती है। उसके साथ साथ मैं ये कहूँगी कि वो जो DI देन रीडिंग कम्प्रीहेंशन स्क्रॉल करने पड़ते हैं, इस बार तो मैं कहूँगी थोड़ा कम ही थे, लेंदी प्रोसेस छोटे थे तो ज़्यादा दिक्कत नहीं हो रही थी, लेकिन फिर भी वो जो लिंक हम सेट करते हैं क्वेश्चन के साथ हमारी जो अंडरस्टैंडिंग होते हैं उसके बाद तो हम आंसर सॉल्व करते हैं ना, तो उसके बीच गैप हो जाते हैं वो स्क्रॉल करने में, ये थोड़ी दिक्कत है, क्या करें इससे एडजस्ट करनी पड़ेगी। और पेपर 1 से पूछे गए डेटा इंटरप्रिटेशन, रीडिंग कम्प्रीहेंशन वाज इजी एंड अदर्स क्वेश्चन लॉजिकल इंडियन लॉजिक से 3 क्वेश्चन, विरुद्धा, व्याप्ति, कप्यूला, लॉजिकल रीजनिंग से 3 क्वेश्चन पूछे गए और भी बहुत सारे क्वेश्चन थे जिसमें थोड़े बहुत हमें पहचान सी, थोड़े अननोन सी, मतलब जो हम नहीं पढ़े हैं, रिवाइज नहीं किया है, दिस इज़ अननोन फॉर अस, और जो सारे हमने पढ़े हैं वो
नोन दिस इज़ द डिफरेंस बिटवीन दिस ईजी एंड हार्ड। ओके, तो पेपर 2 में हम लोग कहें तो इंग्लिश में एमएलए 9th एडिशन के बाद मैं 2024 का ऑफलाइन वाला पेपर सॉल्व करवाए थे इसमें लिटरेचर पे, वहाँ से क्वेश्चन आ गए। एमएलए 9th एडिशन पे दो 3 सवाल बन गए जो कि डिफ़िकल्ट, मतलब आपको याद कहाँ फुल स्टॉप है, कहाँ कॉमा है, कहाँ क्या है, ये सारी आपको याद रखनी है। थोड़े घुमा के पूछे हैं, दैट इज़ वाई दिस इज़ ट्रिकी वन। एंड उसके साथ साथ पेपर 2 में मिखेल बाख्तिन, नॉम चॉम्स्की, देन टेड ह्यूम्स, W.B. येट्स, डेलन थॉमस पूछे गए हैं। कुछ प्रीवियस क्वेश्चन थे लेकिन कॉन्सेप्चुअल क्वेश्चन ज़्यादा थे क्योंकि कॉन्सेप्चुअल क्वेश्चन पढ़ने में ही बहुत ज़्यादा टाइम जा रहे थे। मुझे लग रहा है बहुत साल बाद 2-3 साल बाद हमें मिनिमम 2-3-4 साल बाद हमें ऐसे क्वेश्चन पेपर मिले जहाँ पे हमें सिर्फ डिस्क्रिप्टिव पढ़ने में ही कोई क्वेश्चन पढ़ने में ही ज़्यादा टाइम जा रहा है और दिमाग में अंडरस्टैंडिंग लेवल सेट करना है, उसके साथ कनेक्शन बनाने में प्रॉब्लम हो रही थी। मतलब पढ़ते पढ़ते हम भटक जाते हैं, तो उस टाइम पे आपको शांति से काम चलाना पड़ता है। लेकिन कुल मिला के पेपर डिफ़िकल्ट कह सकते हैं, मॉडरेट टू डिफ़िकल्ट। और पेपर 2 में पोइट्री पैसेज एंड जो रीडिंग पोइट्री स्टैंजा एंड जो पैसेज थे, तो मैं कह सकती हूँ इंग्लिश लिटरेचर के स्टूडेंट के गेम चेंजर हो सकते हैं DI रीडिंग कॉम्प्रिहेंशन एंड पेपर 1 में और पेपर 2 में पोइट्री स्टैंजा एंड पैसेज, ये 4 टॉपिक से 20 क्वेश्चंस इन 20 इंटू 2 40 मार्क्स। अगर किसी ने इन 4 टॉपिक को अच्छे से 40 मार्क्स कैरी कर लिए, पेपर जितना भी डिफ़िकल्ट हो उनको नेट JRF मिलने में बहुत आसानी मतलब उन्हें हेल्प करेंगे आगे जाने के लिए। मैंने एक सिलेबस चेक कर दी DI में, 2 DI मैंने अपने हाथों से सॉल्व नहीं करी जो कि बहुत ईजी थे लेकिन टाइम की वजह से, और मैं कोशिश की लेकिन कोई भी क्वेश्चन मैंने छोड़ के नहीं, 150 क्वेश्चंस को मैंने हरा करके आई, मतलब ग्रीन क्लिक करके आई हूँ। तो ऐसा नहीं करने का, तो मैं आप लोगों को यही कह सकती हूँ कि अगर वो 4 टॉपिक में 40 मार्क्स किसी ने बना लेते हैं तो वो बहुत एडवांस रह सकते हैं। ये बाद में पता, लेकिन पैसेज देख के हम डर जाते हैं, तो डरने का नहीं। और बाकी जो 27 हो गए, 28 एंड 9 जून को जिनके एग्ज़ाम हैं उन लोगों को मैं ये कहना चाहूँगी कि आप लोग प्लीज़ DI डेटा इंटरप्रिटेशन एंड रीडिंग कॉम्प्रिहेंशन को ज़्यादा फोकस कीजिए, उसको थोड़े टाइम दीजिए लेकिन सॉल्व करके आइएगा। वो आपका JRF नेट क्लियर करने में हेल्प करेंगे, क्योंकि अगर 1 लाइनर क्वेश्चन बिल्कुल अचानक से आउट ऑफ द कॉन्टेक्स्ट आ गए तो आप तो गए। लेकिन DI एंड RC एक ऐसा चीज़ है जहाँ पे हम टाइम देके ठीक ठाक मार्क्स उठा सकते हैं। तो मैं ये क्यों कह रही हूँ, ये मैं अपने एक्सपीरियंस के बेसिस कह रही हूँ, इस बार जो एग्ज़ाम पेपर हुए उसके बेसिस पर। लेकिन आप लोगों के हो सकते हैं पेपर 1 ईजी आ जाए, आप लोगों का पेपर भी ईजी आ जाए आप लोगों के बेसिस पर, लेकिन फिर भी मैं कहूँगी कि DI एंड रीडिंग कॉम्प्रिहेंशन पैसेज को इम्पोर्टेंस दीजिएगा ताकि आप एक कदम आगे रहो दूसरे से। क्योंकि आज मैंने 13 क्वेश्चन सही करके 18 क्वेश्चन सही करके सेटिस्फाइड हूँ 20 में से, लेकिन 2 क्वेश्चंस को और अच्छे तरीके से कर लेती तो शायद मैं और ज़्यादा एक लेवल कॉन्फिडेंट में रह सकती थी। लेकिन 2 क्वेश्चन मैं सॉल्व नहीं कर पाई। अचानक से अगर लग गए तुक्का तो मतलब बिना जाने पहचाने टिक कर दिया, अगर लग गए तो 2 मार्क्स इट विल हेल्प मी, बट नहीं लग गए तो फिर वो अफसोस वाला जगह मेरे लिए रहता है। लेकिन मैं आप लोगों को कहूँगी डरिए मत, आज आप दिल दिमाग ठंडे कीजिए। कल जितने दिन के एग्ज़ाम है 27 हो गए, 28 9 को ऑल द बेस्ट टू ऑल ऑफ यू। आप सभी लोगों के एग्ज़ाम अच्छे होंगे। एक ही बात कहूँगी, चाहे आपका पेपर ईजी हो चाहे आपका पेपर डिफिकल्ट हो, बी काम एंड कूल, बी स्टेबल एंड न्यूट्रल फीलिंग रखिए और पेपर को अच्छे तरीके से हैंडल कीजिए। और आप लोग कर सकते हो, आप लोग बहुत मेहनत की है, आप लोगों का रिजल्ट अच्छा आएंगे। लेकिन रिजल्ट से पहले आप पेपर पे फोकस करो, 3 घंटे एग्ज़ाम बहुत अच्छे तरीके से दे दो, कोई भी डिस्ट्रैक्शंस को दूर करो और अच्छे तरीके से एग्ज़ाम दो। दैट्स इट फॉर टुडे, थैंक यू वेरी मच। आई एम सॉरी फॉर दिस डिस्टर्बेंस बट please adjust again and again I am telling you this thing. तो जो लाइक कमेंट शेयर एंड सब्सक्राइब टू लिटरेचर, हिट द बेल आइकन सो दैट यू नेवर मिस अपडेट्स। बाद में हम इंग्लिश पेपर को और एनालिसिस करेंगे। आप लोग अगर कुछ याद है तो कमेंट बॉक्स में बताइएगा ज़रूर। हम कल 28, 29, 30 को भी डिस्कस करेंगे, लाइव में भी हम आएंगे। और यही कहनी है, जिनका एग्ज़ाम 28 9 को है, ऑल द बेस्ट टू ऑल ऑफ यू। आप सभी लोगों का एग्ज़ाम बहुत अच्छे होंगे। सो गुड नाइट, टेक केयर, बाय बाय, गॉड ब्लेस यू, टेक केयर।
তো আজকে এই পর্যন্তই থাকছে। আমি একটাই কথা বলবো যে ডেটা ইন্টারপ্রিটেশন যাদের যাদের পরীক্ষা এখনো হয়নি, ডিআই এবং আরসিকে একটু ইম্পর্টেন্স দাও, কারণ পরীক্ষার প্রশ্ন যদি কঠিন হয় তাহলে এই দুটো আমাদেরকে রক্ষা করতে পারে। তার জন্য বলবো, আর এমনিতেও তোমরা অনেক করেছো, ভালোভাবে করেছো, সবার পরীক্ষা খুব ভালো হবে। ঠান্ডা মাথায় পেপারটা ডিল করতে হবে। কোয়েশ্চেন যেমনই আসুক, ওয়ান লাইনার হোক বা ডেসক্রিপটিভ হোক, একটু ঠান্ডা মাথায় ডিল করলে আশা করি জানা জিনিস অনেক সময় আমরা ভুল করি অধৈর্যের জন্য, ধৈর্য ধরলে সব কিছু ঠিক হয়ে যাবে। ঠান্ডা মাথায় পেপার সলভ করতে হবে। আর সবার জন্য শুভকামনা রইল আমার আগামী 2 দিনের পরীক্ষার জন্য। এবং আমরা 28, 29, 30-এর মধ্যে লাইভে আসবো, সব ডিটেল ডিসকাস করবো। তোমরাও জানিও কার কেমন হলো এক্সাম, আমরা সেই টপিকগুলো নিয়ে পরে ডিসকাস করবো। নমস্কার, ধন্যবাদ, বাই বাই, टेक केयर, शुभरात्रि, टेक केयर, बाय बाय। बहुत ज़्यादा नॉइज़ है बट आई कांट हेल्प इट। टुमारो आई विल बी देयर एंड आप लोगों को मैं बहुत अच्छे तरीके से बताऊंगी साइलेंट प्लेस में, मेरी अपने घर में। तो मैं আমি কালকে আমার বাড়িতে গিয়ে একদম পুরো নিরিবিলি পরিবেশে এগুলো নিয়ে আলোচনা করবো এবং লাইভেও আসবো আমরা 28, 29, 30-এ। ঠিক আছে, নমস্কার, বাই বাই, ধন্যবাদ।